އިންތިހާބުތަކުގަ ވޯޓްލުމަށް ކާކުކަން ދެނެގަތުމަށް ބޭނުންކުރެވޭ ލިޔުންތަކަކީ، ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑް، ދިވެހިރާއްޖޭން ދޫކުރާ އުޅަނދުފަހަރު ދުއްވުމުގެ ލައިސަންސް ކާޑް، އަދި ދިވެހި ޕާސްޕޯޓް. މި ހުރިހާ ލިޔުމަކީވެސް އައިޑީ ނަންބަރާ ނަން ރަނގަޅަށް ކިޔަން އެނގޭ ފޮޓޯ ޖަހާފައިވާ މުއްދަތު ހަމަނުވާ ލިޔުމަކަށް ވާންޖެހޭނެ. ވޯޓްލާ ދުވަހު މި ކަންކަމަށް ސަމާލުވަމާ.